우드락 하나로 파도를 표현해 볼게요. 우드락에 연필로 꾹꾹 자국을 내며 파도를 그려요. 원하는 색으로 칠해요. 물감에 비누를 약간 섞어서 칠하면 미끄러운 우드락 위에서도 잘 칠할 수 있어요. 분무기로 도화지에 물을 뿌린 다음 물기를 제거해요. 우드락 위에 젖은 도화지를 얹고 납작한 물건으로 문질러서 찍어내요. 도화지를 떼어내고 파도 부분만 오려서 색지 위에 풀로 붙이면 시원한 파도가 완성되었어요.